หาหยังก็บ่ได้ หาหยังก็บ่ได้ มาเอาหน่อไม้นี่แหละ เปิดรหัสเหรอ เปิดรหัสนี่แหละ ไป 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 พี่น้อง ตาอยู่ลุ่มพูนแซ่บๆอยู่ หาหยังก็บ่ได้ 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 สำบายดีเด้อพี่น้องป้องปาย ปีนี้นางบ่ได้เฮ็ด มันบ่ได้เฮ็ดหยัง กะมีคนมาเช่าเด้อพี่น้อง มีคนมาเช่ารีสอร์ทนางอยู่ปีนี้ สวัสดีจ้า นี่ เออ คันแม่นตัวเอง ฮ้องไห้วงแน่ ฮ้องไห้วงแน่ ไอ้วง เจ้าเมือฮอดบ้านแล้วหว่า ฝนตกห่ำเจ้าบ่ ฝนตกห่ำห่ำจะเปียกบ่หว่า เจ้าว่าให้ลงมาหาน้องเด้อ ไอ้วง ไอ้วางมาหาน้องเด้อเด้อ นี่แน่ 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 น้องคนกินเหล้าให้อาย พ่อแอมใหม่ยังใหม่ดูดีเนาะ หนาอยู่คือหยังนี่ เอ้า มันดินทรายเนาะ นี่เทิงในตัวพวกนี้นึง ไปหาขุดแมงขนุนก็ได้ บ่แม่น บ่แม่นเพิ่นเอาหมากน้อยๆมาเสือดอยู่นี่บ่จัก หือ นอนน้องก็ไม่ได้มอง ไอ้วงเมือบ้านแล้ว เออ เขาแต่งกินอยู่พี่เลย อยู่พี่เลย อยู่แต่สองคนนี่ครับ สองผัวเมีย สาม เอายายครับ ออกมานอนนำพี่ เอ้า มานอนนำ แม่ก็ออกมานอนพี่นำ เอ้า ติ ครับ เอาแล้วแม่ทำไมเขาเรียกบ่ตบอ่ะ เด้ทำไมจุกลงเด็กๆอยู่นะ ใช่ อ๋อ ปลาติดแซ่ เออ ต้มกิน ลาดก่อนเด้อ แต่นี่ 5 บาทสิบ่สุกโอ้ย บ่ หน่อไม้นี่มันสุกไว เอ้ย มันจืดไว นี่เด้นี่ เอาอีกแล้ว ไปมาพระเอาหน่อไม้เสียผู้ใดมาลัก นี่เฮ้ยนี่ เอาบ่ หาหยังบ่ได้กันนี่แหละพี่น้อง บ่ หน่อไม้ เชื่อมือต้มกิน นี่ก็ค่อยปรุงเล่นๆนะ เฮากะ คนเด้ เฮ็ดแจ่วพี่น้อง เฮ็ดแจ่วแซ่บๆกินเนาะ ต้มจืดๆ เฮาบ่แกงเด้ เฮาสิต้มจ้ำแจ่ว โอ้ย โอ้ย มันก็ตำแจ่วอันแม่ขนุน คันมีแมงแคงเหนียวใส่แล้วมันหอมล่ะ เข้าไปเอาอยู่ในอีก เอ้า บ่มี บ่มีแต่ข้าวเดียวนะ บ่ จะได้ไปเบิ่งให้ได้ว่าคือไข่นะ ไข่ บ่ไข่ก็หา โอ้ย ถูก ไข่ก็เฮ็ด ห้างไก่ ห้างไก่ ไก่ป่าบ่ยักมาไข่อยู่นี่ อ้ายวง มาหาน้องตุ้ยแน่ น้องตุ้ยเฮ็ดเฮือนถ่าอยู่ เอ้า บ่มีบ่ซุมนั่นน่ะ มีแต่กออยู่บ้านบ่ ออกจะเลี้ยงเอ้ยเลี้ยงน้อง หาต้มกินวันๆ มีแฮงนอนตีเหิดไป พูน ไปหานอนกับไอ้วง หาน้องเน่ ต้องใส่ชุดสวยได้ เจ้าต้องใส่ชุดสวยๆ นอนอยู่ในที่นอนใหม่นะ เพิ่นซื้อที่นอนใหม่พี่น้อง เพิ่นออกที่นอนใหม่ ร้านไผ่ ร้านไผ่ ร้านไผ่เพิ่นออกที่นอนใหม่ให้ เลิศปานหยัง เพิ่นก็เลยนอนบ่อยากตื่นปานใดมื้อนี้นั่น ร้านไผ่ก็ดีดี ย่านย่าเจ็บหลัง โอ้ย บ่เอาก็อย่าให้มันเลิก ย่านย่าเจ็บหลังก็เลยออกที่นอนให้ย่า ของห้อยเขาขุด เฮ้ย เป็นตาเย็นอีหลีนี่นอนนี่ เถียง อุ้ย ถ้าเป็นข่อยก็สิมาอยู่นี่โลดนี่ เอา มีเสี่ยวเขาบ่มี โอ้ เขาเอาไต่ไฟโคมเอาบ่ บ่ ไฟถ่านนี่แหละ โอ้ ต่อมาแต่พุ้น อ๋อ ก็ดีได๋ สัญญาณก็มี แม่ แล้วก็ลูก แล้วก็ลูกเขยมันอยู่นี่ นี่แก้นี่บ่ใส่ ใส่ตัวนะ กองดิน กองดินบ่าวตอม กองหินบ่าวตอมพี่น้อง รถโจ๊กน่ะคือเพิ่นออกใหม่นั่นน่ะพี่น้อง คันน้อย เพิ่นออกใหม่ เออ เพิ่นออกใหม่ เมียกินสิเบิดแล้ววะ เออ มันแพง เนาะ หาหยังบ่ได้ก็ย่างเล่น มันบ่ทันออกพี่น้อง ฝนมันกำลังตก เห็ดมันก็บ่ทันได้ออก คือบ้านแม่เสี่ยวละอะ อันนั้นเนาะ เขาจะเป็นคนละดูบ่มี หาแมงขนูนก็แมงขนูนก็บ่มีพี่น้อง คนก็หาหลาย ได้บ่ 10 โต ได้แมงขนูนอยู่ 10 โต พอป่นนั่นแหละ ป่นแมงขนูนกินกับต้มหน่อไม้ เมื่อย ไป ฝนกะตั้งเข่ามาอยู่ รอยรถจุกเหรอ เตาในตำนานนี่พี่น้อง เตาในตำนาน เตาตัวนี้เห็นไหม เตาตัวนี้มีเรื่องเล่าหลายได้พี่น้อง เรื่องเล่าหลายอยู่เตาอันนี้นั่น แม่เสี่ยวตุยแล้วผู้ชายเขาไปกิน เล่าหลายเตาตัวนี้นั่น กระเทือน มันเจิน บ่ ข่อยงามเฮือนหลังนี่นะ ตอนเขาขึ้นเจ้าได้มาขึ้นอยู่แม่เสี่ยว เจ้าได้มาขึ้นนำเขาอยู่ เฮือนหลังนี่ อ้าว ติ คิดว่าเจ้าได้มาขึ้นคือเจ้าได้สักลายตอนนั้นนะ แต่อยากหัวเขาสักลายให้เพิ่น เฮาหัวเบิ่งคลิป จังใดจังว่านอนอีหยังกับโพดเนาะ นอนให้เขาสักลาย เฮ้ย มันต้องฮุกเมื่อเลยเนาะ เวลาเขาเอานั่นจิ้มเนาะ ปากกงปากกาจิ้ม มันก็ต้องแบบ มันก็ต้องมีความรู้สึกและแบบ กระจงกระจักกระจงกระจีบ่จังซี้นะ งามงาม กำลังขึ้นพี่น้อง มันเขา เราปลูกมันอยู่นี่ สักหน่อย เออ นี่พ่อเสี่ยวนี่ พี่ข้างหลังนำ เออ เอาปรากฏได้แล้วหมูป่นซะเฮ้ย มันบ่น้อยโพดบ่นี่นะ มันบ่น้อย นี่ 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 นี่เจ้าคนนี้พ่อเสี่ยว เอา บัดตัวนั้นผัดเอา บัดตัวนี้ผัดบ่เอา กะท่อกัน กูก็ยังงงอยู่ นี่เด้สารนี่ นี่ เอา นี่เบิ่งนี่ นี่ทางปุ้น ทางปุ้น ทางปุ้นน่ะลายจกดกอยู่ เจ้าเด็กอยู่ เอาตำ จะเป็นเอาอ่อน อ่อนยังมันสับเลย ไผได้เอื้อย ปรากฏเฮาอยากได้อยู่เด้ ไปเมื่อคืนนี้แต่มันมี มันชอบมีได้มันซื้อไอ้ที่จ่าย ไอ้ที่จ่าย มัน พันเกลี้ยง ตัวนี้มันแซ่บได้หน่อไม้พี่น้อง หน่อไม้ก็ซึ่งมีแซ่บได้ อันนี้เธอมันบ่ อ๋อ ตัวพญาอยู่นี่ ไปหากินหยังไกลเนาะ สุดท้ายก็ไปมมหน่อไม้นะจ๊ะ ซุมข่อยบ่ได้เป็นคนหากินไกลเด้อ มันออกมาก็ เอาโลดเฮ้ย มันยาว โอ้ย ผู้ไปกินหลายแท้บ่ จักโลกเอาอยู่กะเกาะเฮาอีกนอน บ่ เอาไว้ สับลาบอยู่ เอาไว้กินเทื่อหน้าเนาะ หน่อน้อยมัน ถ้าเออแกงมันนะ สิกินเบิดบ่นี่นะ ปาด พี่น้อง ออกหลายอีหลี หน่อไม้แซ่บแล้วนี่ ต้มกะจืดได้ไว้ เอาเฮิ่นมาโลด เอาเฮิ่นมาโลด เอาแต่อันยาวมัน อันน้อยปะให้เรา สองสามมื้อมันก็ยาว เฮ้ย ตัวแม่ยัง ผมเลยอันน่ะ เอาโลดทางน่ะ ปลาทางนี้นะ เออ ไปเอาปลาอีกหน่อย มาต้มป่นกับแกงหน่อไม้ พอเฮ้ย เต็มที่อยู่พี่น้องพี่ พอแล้ว ออกหลายแฮง มาป่นปลากินบ่ได้สิแตกแม่ขนุน ไป ไป เมือต้ม เพีย ปลาดพี่น้อง ปลากดมีแต่ตัวใหญ่ๆ พี่น้อง เฮาสิเอาปลากดเมือป่น พี่น้อง เพิ่นคือสิเอิ้นหาบ่าววงเบิดคืนแล้วนี่ เพิ่นได้ที่นอนใหม่ แกะกล่องเลยนี่ เสียดายบ่าววงเมือก่อนเพิ่นว่า เออ ส่วนมันนอนที่ด้านในเนาะ มันสิเด้งดึงคือดอดคือกูบ่จัก ใส่กระโปรงแดงเนาะ ใส่กระโปรงแดงนั่น จักว่าแอบถ่าย แอบใส่กระโปรงแดงแล้วก็นอนแอบถ่ายส่งให้ลาวเบิ่งบ่จักนั่น คือบ่ชวนผัวนุ่นสะมา ไปฮอดเทียบก็ยังได้กลับมากินต้มหน่อไม้คือเก่า ต้มหน่อไม้กินกับป่นปลา ป่นปลากดเด้อจ้า แซ่บๆ โอ้ย ชวนหญิงต้อมขึ้นมาเล่นก่อน มันอยู่บ่ ห้างอยู่อาจ ฮะ มันสิไปบ้านติ้ว บ้านติ้ว มันเดินสายอีน้อยมัน นางเดินสายเนาะช่วงนี้เนาะ นางบ่ค่อยอยู่ ช่วงนี้แหละมันอยู่ เอ้า ช่วงนี้แหละมันอยู่ แต่เก่ามันสิได้อยู่ป่านนี้ แม่นบ่ เออ แต่เดี๋ยวมันอยู่เฮือน ป่นแซ่บๆ นี่เป็นขี้หูบ่เนาะ ปาด คือเอานำเราขึ้นมาหลายแท้ สี่โตบักใหญ่มัน เอาไหม จะลงไปเอา โอ้ย เอา บ่ได้เอามาแล้ว เฮาสิมาย่างแล้ว เฮาสิมาตำป่น เอาหมากม่วงงามนำนะ เอาเถอะครับพัน ต้มแซ่บๆ กิน แต่งามได้มันสิขึ้นมา ไผ คือบ่ให้ลูกชายมึงเอาขึ้นมาซะ ลูกชายหว่านข้าวอะ บักวินก็ออกหว่านข้าวบ่แม่เสี่ยว จ้ะ หว่านแหละ พัดย่าย่าพัดหว่านอีบิน แต่ทางอีนนท์มันหว่าน เมื่อวาน มื้อนี้มันหว่านอยู่บ่ บักนนท์น่ะมันข้าวมันงามแล้วมันหว่านปีกาย หว่านหมดเลยเหรอ บ่ได้ดำบ่ ว่าสิหว่านเบิด มันก็โต อันนี้คือถ้วยแจ่วข่อย ข่อยอยากกินส้มแต่เช้าอีหลีมื้อนี้ บ่ฮู้เป็นหยัง เมียมานบ่ ฮะ เมียน้อยเจ้ามานไปจ้ะ เมียน้อยข่อยมานแน่นอน แล้ววังเจ้าเข้าวัดนั่นเฮ้ย มึงโล ตายแล้วเฮ้ย ไปค้ำบอกกลางโลด มันให้ข่อยไปรับผิดชอบ มันให้ข่อยเอาลูกมาเลี้ยงกับเจ้า เฮ็ดจั่งใดล่ะเฮ้ย เจ้าสิเลี้ยงอยู่ นี่นะคะ เจ้าต้องเลี้ยงได้เฮ้ย ถ้าแม่นว่าได้อีหลี เจ้าต้องเลี้ยงได้ ปาฏิหาริย์ ก็สิเอามาเลี้ยงทั้งขานี่แหละเฮ้ยเนาะ เลี้ยงแล้วก็ตี เจ้าต้องป้อนข้าวป้อนน้ำเขาได้เฮ้ย อย่างน้อย เขากูก็ตีหัวมึง อย่างน้อยเขาก็เลี้ยงได้ตอนเฒ่า เออ มันสิเลี้ยงอยู่บ่ เมียน้อย ตีหัวมัน นี่แหละผลงานพี่น้อง เฮ้ย เว้าอีหลี เจ้าสิฮักมันอยู่ คันมันฮักข้อย มันก็สิฮักมัน มันเอิ้นข้อยว่าแม่ ข่อยสิสอนมันเฮ้ย มันเอิ้นเจ้าแม่ ให้มันนุบมันไหว้เจ้า หาตีนกู ลูกเมียน้อย น้อย ข่อยสิให้เขาอยู่แบบเจียมเฮ้ย แค่ลูกเมียน้อย ข่อยสิให้เขาอยู่ บ่ ข่อยถือมานำกันกับดำๆ มันก็เสียบ่ ขาวบ่ มา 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 ไผอยากต้มหน่อไม้ ป่นปลา ปลากด ข่อยไปตึกเด้อ อันนี้สิ่งที่ไปหา สิ่งที่ได้ ป่นปลากดข่อยไปตึกเองเด้อ อันนี้สิ่งที่หา ได้แมงขะนูน แมงขะนูนมนนี่ เบิ่งแน่ เบิ่งได้ปลากดมันคือสิม่วง แต่ว่าจิโปมมันตัวใหญ่ได้พี่น้อง เบิ่ง ฝนบ่ตกก็มันก็บ่ได้บ่เฮ้ย เอา สิ่งที่ได้กินน่ะคืออันนี้ เจ้าบ่เองเมื่อคืนข่อยกับแม่โทรศัพท์ไปถ่าย ปะ คือบ่ถ่าย แม่ขนุนน่ะ เจ้า เจ้าเลย มันได้ส่ำนั้น ข่อยขุดจนน้ำตา เพิ่นคิดว่าเพิ่นขุดได้นะหั่นเนาะ ขุด ว่าพูดป่านะม่วนอยู่ไอ้ป่าในคนว่าเมื่อคืนนี้มันขึ้นไปฆ่าข้าวมันต่ำมันแซ่บๆอยู่ และ เจ้าคือบ่ถ่ายคลิป ข่อยบ่ได้ถือโทรศัพท์ ข่อยย่านมันตาย มึงแน่พี่น้อง เพิ่นได้เป็นคนไปตึกนี่ มึงได้แต่ตัวใหญ่ๆ ตายยังโทรศัพท์กันน้ำอยู่ก็ได้ว่า บ่เด้อ มึงแน่พูด กันจ้า สิมาแกะ เดี๋ยวมาตัวไอ้ข่อยถือไปลงน้ำเด้อ ลงน้ำกับแม่อีกจุ๊บปูดจุ๊บปูด ได้จัก 10 โต ได้เป็นของเพื่อต้มกับปั่นกัน ปาด ผัดบ่ถ่ายคลิปเพื่อเป็นตาม่วนกะดอ กลางคืนข่อยก็ยัง เป็นตาแซ่บ เจ้าสิย่านตาย เจ้าก็ใส่กระโปรงแดงหั่นยืนถ่ายเก็บปลา ผัวก็เป็นคนตึก ว่ามันต้องคุยกันหลาย มันจะส่งมาไปตึกแน่นำเจ้า ไอ้สะพอนนี่แหละจะว่าอยากไปหาตึกป่านะ สู้เป็นผู้หญิงก็ไปสิ ถ้าฝนบ่ตกนี่ข่อยบ่แปลกใจหรอก เป็นหยังฝนบ่ตก มีคนม่านทาง สาเหตุที่อยากไปตึกแฮนำผู้ชายนี่ก็ย้อนนั่นนี่แล้ว อาศัยเบิ่งผู้ชายนั่นเป็นไงตึกป่า เพราะว่าอยากเป็นแค่ป่าเป็นเล่นที่พุทธาบ้าน พูน พูน ข่อยว่ามันแหลกแล้วก็ข่อยนี้ กูหลุดย่อออก เจ้าคือบ่ชวนผู้บ่าวที่เจ้าแชทหานั่น มาตึก เฮ็ดงาน ให้มาเฮ็ดงานซะ ข่อยสิลอยกินตัวนั้นนะ เออ บ่บอกใครดอก ข่อยสิบอกผัวนุ่นเจ้า ตามสบายมันบอกไปแล้ว แม่เสี่ยว เจ้าบ่ย่านมันหวงหึงเจ้าบ่ มันหวงหยัง เมื่อคืนนี่กับมันก็ยังเล่าสู่ฟัง เขาหวงเลยเนาะ ที่ได้แซดแต่สงสัยได้นำผัวเลยเนาะ ป๊าด เจ้าคือเก่งแท้ เพิ่นไปเอาแซดกันตอนใด ตอนที่สลับตา แต่เห็นนั่น ตอนไปเห็น บ่ ตอนมื้อ จ้องนั่งอ่านคือ เออ มื้อหน้าเห็นมันจ้องอีนี่นี่ เห็นแต่มันจ้องอีนี่ เฮ้ยมันจ้องนั่งอ่านอย่าคือเขาโอ้ยมัน บัดผู้นั้นผัดตัดหน้า เออ บัดผู้ชายอันจ้องอีนี่ได้ เห็นอีนี่หน้าขาวๆ ผู้ชายอันจ้องอีนี่ เออ อีนี่มันบ่กล้า มันแล่นไปก่อน เออ อีนี่อันแต่เดินแล่นปบเขา เขาเด้งใส่ก็แล่นปบเขา บัดอีนั่นนั่นได้ เออ บัดอีนั่นนั่นได้ เออ อีนั่นน่ะแล่นใส่ โทรศัพท์เอามา โอ้ย เขาก็เอาให้เลย เก่งอีหลี ป๊าด ยอมความเก่งเจ้า ยกมายกโปมากเหรอวะ พูด เรื่องเนี่ยบ่ได้เล่าให้กินบ่าวง บ่ มึงคือเรียนไปตึกเฮ พี่น้อง ตี 5 ไปสิเล่าสู่ฟัง บ่าววงกับเปียกมื้อวานนี่ เปียกออดยอดเลยบ่าววงนะพี่น้อง เมื่อฮอดบ้านน่ะจนเกือบทุ่มหนึ่ง ฮอดแก่งโดนนั่น เพิ่นอยู่แก่งโดน เพิ่นไปพักอยู่แก่งโดน แล้วเพิ่นสิขึ้นสวรรค์ เพิ่นบ่ได้ลงท่าปางทอง มื้อวานนี่นั่น เพิ่นเปียกขึ้นตั้งแต่พี้มั้ง ตั้งแต่ออกแต่บ้านอ้ายแขกพี้ เปียกขึ้นไปฮอดปากซองพุ้น เพิ่นไปแวะหมู่เพิ่นอยู่หั้น แวะเล่นนำหมู่อยู่ในฮ้านในปากซองน่ะ ฮ้านขายโทรศัพท์ ซื้อมาม่าล่ากะฝนตกแฮง ปากซองแฮงกะแฮง แฮงอีหลีอยู่ทางพุ้นน่ะ ฝนมื้อวานนี่นะ แฮงๆ กว่าทางเฮาซ้ำ สิ่งที่เราได้นะจ้า ไปหาจนเมื่อยกลับมา คิดฮอดบ่าววงไปได้เนาะ กินป่นปลากับต้มหน่อไม้ เด้ เอิ้นเรามากินต้มหน่อไม้แหน่แม่เสี่ยวกับป่นปลา มาเด้อบ่าววงเด้อ ข้อยไปตึงแฮเองเด้อ ข้อยจะอยากเด้อ ปลาคน เกรงใจอะ คันเอาข่อยเป็นเมียนั่น บ่าววง ได้ เจ้าตกลงปลงใจกับแม่เสี่ยวตุ้ยก่อนเถอะ มาอยู่บ้านนาหว่านี่ แค่เอาข่อยเฮ็ดเมียนี่ ข่อยนั่งเต้นควายก็ได้เด้อ ไถนากะเก่ง ถ้ามันไถนาบ่เป็น บ่ได้เด้อ ตึกแหกะเก่ง เป็นเบิดทุกอย่าง ยามเห็ดออกแฮงไวเฮ้ย มาเด้อ มาเด้อ แต่ป่าเห็ดเพิ่นเบิดนี่ เบิ่งแหน่พี่น้อง ปีนี้เฮารู้สึกว่าหมากเขียบ คือจั่งว่าแฮงดก เบิ่งแหน่ ดกแฮง เบิ่งแหน่น่ะ เบิ่งแหน่พี่น้อง หมากเขียบ เดี๋ยวหม่องนี้ก็แยกในตำนานนะพี่น้อง มันล่างตัวนั้น แยกในตำนาน หม้อต้มน้ำมันอันนั้น หม้อกาแฟนั่น ตัวลงนี่ ตัวนี้จะมา ฝนก็สิมา ไปดีว่าเสียตัวที่ต้มปลา สิตกแล้วก็ตกพี่น้อง เบิ่งแหน่ บ่ เอาคนละ เป็นงูนมาอยู่ บ่ใหญ่บ่ มันนัดโพด ซ้ำนี่สิบ่พอบ่ เอาหม้อนี่แหละแม่เสี่ยว เอาหม้อนี่แหละมันได้อยู่ เอาโลด ล้างก่อนบ่ ล้างก่อนแหละ เดี๋ยวข่อยสิต้มเองมะ มันสิจืดไว ใส่นั่นหลายๆ ใส่น้ำตาลกับแป้งนัวหลายๆ ตำข้าวลงใส่จืด บ่หนา บางคนเขาต้มใส่บ่วง บ่ เขาใส่ใบ แล้วแต่ของไผของมันนะ เฮ็ดแต่ละ เออ แต่ละคนน่ะเขาเฮ็ดสูตรบ่คือกัน โอ้ย มันก็จืดในชูรสอันนี้แหละ ใส่ชูรสกับน้ำตาลน่ะลงไป หวานอีก แซ่บ น้ำตาลบ่ต้องใส่ดอก พ่อบอกว่า เนาะ เออเนาะ อันนั้นมันบ่เอาเนาะ โอ้ย ต้มเป็ดสิแม่ เจ้ามีเตาอันเดียวบ่แม่เสี่ยว เฮาก็ต้มหน่อไม้หม้อ ต้มหน่อไม้เตาหนึ่งเด้ เฮาก็ต้มปลาเตาหนึ่ง เฮาจะได้กินพร้อมกันไวๆ พอดีเลยมาซิหิว จักโมงจักยามล่ะพี่น้องตอนนี้ ป๊าดพี่น้อง ขอบักนาวนำแม่เสี่ยวตุ้ยเมือไว้ โทรศัพท์ไผ เบิ่งแหน่พี่น้อง เป็นพัวอยู่ ป๊าด ดกแฮงบักนาวแม่เสี่ยวตุ้ย แม่เสี่ยวเจ้าคือบ่หาแนวมาค้ำมันแหน่ ดกแฮง พุ้น ทางพุ้นแฮงพี่น้อง เป็นพัวอยู่ สิขอนำลาว สิขอนำลาวเมือไว้ เมือไว้ใส่ตงใส่ตำพี่น้อง บ่ได้มาเหิงเลย บ้านหลังนี้บ่ได้มาหลายมื้อหลายวันหลายอาทิตย์แล้วพี่น้อง มาเด้อ ไผอยากเด้อ หาเห็ด เห็ดกะบ่ทันได้ออก ได้กินหน่อไม้พี่น้อง ได้กินต้มหน่อไม้ป่นปลามื้อนี้ แซ่บๆ พี่น้อง อาหารหลัก กินยามใดก็บ่เบื่อเนาะพี่น้องเนาะ พวกน้ำพงน้ำพริก หน่อมงหน่อไม้อีนี่ หน่อไม้ก็บ่ได้ไปเอาไสไกลดอกพี่น้อง ตอนแรกว่าสิชวนนางไปหาเสาะ เอาหน่อหนางดินมาต้ม ก็เลยมีหน่อไม้พี่น้อง หน่อไม้เลี้ยงน้องเนาะ หน่อไม้ในกอในเฮือน ออกหลายหลาย ย้ายครัวมาหน้าบ้านพี่น้อง ส่วนเต็นท์ที่พี่เพิ่นซื้อให้ก็ยังบ่ทันอยากกางพี่น้อง ช่วงมันยังลม จักหน่อยลมสิหอบขึ้นง่าไม้อีกพุ้น ป้ายไม้อีกพี่น้อง ก็เลยกู้ไว้ เหลือไว้แต่โครง ไปพี่น้อง อำลาพาจากพี่น้อง ตามคลิปหน้าเด้อพี่น้องเด้อ ขอบบุญขอบคุณที่เข้ามารับชม ขอบคุณกำลังใจพี่น้อง การติดตามพี่น้องเนาะ ฝากดูโฆษณาเด้อพี่น้องเด้อ ไปแล้วพี่น้อง สวัสดีครับผม ต้มหน่อไม้ก่อน ต้มปลาก่อนพี่น้อง รถพ่วงก็บ่มา